కల్పించాలి. సరసింగం గ్రామానికి కరెంటుని పునరుద్ధరించాలి. రోజులింటి చీకట్లో మొక్కుతున్న వారిని వెంటనే కరెంటు సౌకర్యం కల్పించాలి. సరసింగం గ్రామానికి కరెంటు సౌకర్యం కల్పించాలి. రోజులింటి ఇబ్బంది పడుతున్న సరసింగం గ్రామం ప్రజలను ఆదుకోవాలి. ఆదివాసీ గిరిజన గ్రామాల కరెంటు సౌకర్యం వెంటనే ఇవ్వాలి. కరెంటు వెంటనే పునరుద్ధరించాలి. కరెంట్ లైన్ వెంటనే వెయ్యాలి. కరెంటు ట్రాన్స్ఫర్ వెంటనే వెయ్యాలి. 10 రోజులంటే ఇబ్బంది పడుతున్న కరెంటు వెంటనే వెయ్యాలి. విశాఖపట్నం జిల్లా రావికత్త మండల పరిధిలో సలిసింగం గ్రామం సేవలపాడు పంచాయతీలో సుమారుగా 320 విద్యుత్ వినియోగదారుల కనెక్షన్లు ఉన్నాయి. అందులోని 100 కనెక్షన్లు ఓన్లీ సలిసింగం గ్రామంలో ఉంది. వర్షం కొండ మీద ఎప్పుడు మబ్బు వేసినా వర్షం పడినా వెంటనే ఆ గ్రామంలో కరెంటు అనేది మొత్తం కరెంటు ఉండదు. రెండోది ఏంటంటే రాత్రుల్లో చుట్టుపక్కల ఉన్న అడవులు ఉన్నాయి. భారీ ఎత్తున పెద్ద అడవులు, సింహాలు, పొల్లు, అనేకమైన జంతువులు ఎలుగుబంట్లు ఉన్నాయి. రాత్రి టైంలో అనేక మంది ఇబ్బంది పడుతున్నారు. ఈ రోజు 10 రోజులు అయింది. విద్యుత్ అధికారులు చెప్పాం, టోల్ ఫ్రీ నెంబర్ చేసాం. అధికారులందరూ చెప్పినా సరే వస్తామని చెప్పేసి 10 రోజుల పాటు చీకట్లో ఉంచుతారు తప్ప దాన్ని పరిష్కారం చేయడం లేదు. ఈరోజు రాష్ట్ర ప్రభుత్వానికి డిస్కౌంట్ ఉంది. ఎక్కడ ఏ ఊళ్ళో ఏ సమస్య అయినా వెంటనే వదులుతారు, వెంటనే పరిష్కరిస్తామని చెప్తున్నారు. సచివాలయం ఉంది, సచివాలయంలో కూడా వెంటనే ఈ సమస్యను వెంటనే రియాక్ట్ చేస్తారు. కానీ సరసింగం గ్రామంలోని 10 రోజుల పాటు ఇబ్బంది పడితే ఈ డస్క్లు కానీ ఈ నెట్వర్క్ కానీ ఎక్కడికి వెళ్ళిందని మేము అడుగుతున్నాం. గిరిజనుల అమాయకత్వం చూసుకొని ఒక 100 కనెక్షన్ ఉన్నటువంటి వినియోగదారులు ఉన్నటువంటి గిరిజనులు ఏఈ గారు ఇబ్బంది పెడుతున్నారు. తక్షణమే డిఈ ఆఫీస్కి వచ్చాం. తక్షణమే 2 రోజుల్లో చేయకపోతే సీఎండీ ఆఫీస్ కూడా మేము ఆందోళన చేయవలసి వస్తుందని చెప్పేసి గిరిజన సంఘంతో డిమాండ్ చేస్తున్నాం. రెండోది ఏంటంటే ఈ గ్రామంలోని వెళ్ళాలంటే జట్కొత్తపట్నం నుంచి ఈ గ్రామానికి కనెక్షన్ ఇచ్చారు. జట్కొత్తపట్నంలో ఇచ్చినప్పుడు మీద ఏమైనా ఇబ్బంది ట్రిప్ అయితే జట్కొత్తపట్నంలో కనెక్షన్ కట్ చేసి మీద గ్రామాల పరిస్థితి లేదు, ఎత్తైన కొండల్లో ఉంది. కాబట్టి డైరెక్ట్ కనెక్షన్ ఇస్తే ఆ గ్రామంలో ట్రాన్స్ఫర్ అది వేస్తే మొత్తం విద్యుత్ వెలుగులు వస్తాయి. ప్రతి నెల బిల్లు కడతాను. కాబట్టి విద్యుత్ వెంటనే ఇవ్వాలని చెప్పేసి మేము గిరిజన సంఘంతో డిమాండ్ చేస్తాం. మా సలిసింగం గ్రామం చీమలపాడు పంచాయతీ గత 10 రోజుల నుంచి కరెంట్ లేక చాలా ఇబ్బంది పడుతున్నాం. మాకు తక్షణమే ధర్మారం మీదుగా లైన్ మార్చాలని మేము ఏఈ గారికి కూడా గతంలో అప్లికేషన్ ఇచ్చాం, కానీ స్పందించట్లేదు. ఈ 10 రోజుల నుంచి చాలా ఇబ్బందులు పడుతున్నాం. మేము తక్షణమే మాకు ఈ సమస్యను పరిష్కరించాలని మా సలిసింగం ప్రజల తరఫున మేము అందరినీ కోరుతున్నాం. సలిసింగం గ్రామానికి కరెంట్ వెంటనే ఇవ్వాలి. సలిసింగం గ్రామానికి కరెంట్ వెంటనే ఇవ్వాలి. సలిసింగం గ్రామానికి కరెంట్ ఇవ్వాలి. సలిసింగం గ్రామానికి లైన్ వెంటనే మార్చాలి. 10 రోజులేంటి చీకట్లో మొక్కుతున్న విద్యుత్ అధికారి నిర్లక్ష్యం నశించాలి. విద్యుత్ ఏఈ నిర్లక్ష్యం నశించాలి. చీకట్లో ఉంచేసిన గిరిజన గ్రామాన్ని ఉన్నటువంటి ఏఈ అధికారులపై చర్య తీసుకోవాలి. కరెంటుని వెంటనే పునరుద్ధరించాలి. కరెంటు 10 రోజుల నుంచి ఇబ్బంది పడుతున్న గిరిజన గ్రామాలకు కరెంటు ఇవ్వాలి.